근데 가짜 단서나 아니면은 진짜 경찰이 그게 없을까 미션이? 예를 들어 경찰이 가짜 단서를 하나 추가할 수 있는 기회를 준다거나 아니면 한 턴에 가짜 단서를 추가할 수 있는 기회를 준다거나. 맞아. 근데 사실 이렇게 가면은 솔직히 마피아가 유리할 수밖에 없어 우리가. 그래서 마피아가 뭐 안에 들어가서 미션을 한다거나 아니면 여기 있는 와중에 미션을 한다거나 해서 안에 있는 게 바뀐다거나. 아니야, 나는 머리가 좋지 않아. 너 힌트 뭐였어? 내 힌트? 내 힌트는 정의에 딱 관련된 거였어. 근데 지금 애매한 게 뭔가 좀 중복적으로 살짝 해당이 되는 것 같기도 해. 일단 뭔데? 일단 그럼 나는 이거 같이 볼래? 일단 둘 다 같이 펼쳐봐요, 여기. 나랑 같이 너 가지고 있으니까. 또 속으면. 나 이거는 진짜 이거 뭐야 건우 거 빼고 내가 이번에 산 거 같이 공유할래? 아니 그건 좀 오히려 위험할 것 같아. 나 완전 이 카드가 완전 확실해서 그래. 그럼 둘 다 한 명이라도 제발 좀 힌트 줘요. 너랑 나랑 한번 공유를 해보자. 일단은 잠깐만. 어떻게 될지는 모르겠는데 확실한 거는 내가 생각하기에는 일단 경찰이 도현이. 여기에서 이제 도현이가 가고 나서 결정이 안 난다. 이제 거기에서 내가 공개를 할게. 그러니까 계속 말하지만 내 생각은 일단 베인은 베인이고. 맞아. 근데 베인은 확실히 그냥 마피아 되면 첫 판에 가야 되는 게 맞아. 근데 난 괜히 선량한 지민이 형만 희생될 뿐이었어. 베인은 앞으로 그냥 마피아 게임이 있으면 제일 먼저 보내자. 이거 진짜 너무한 거 아니야? 근데 솔직히 그건 맞아. 2002는 솔직히 누가 봐도 우리고 제이도 나 아니면 JM이고 결국 힌트적으로는 나를 가리키고 있는데. 아니요, 나도 제주니까 뭐 그럴 수 있어. 그럼 나도 대전이니까 전이야, 제이. 그냥 잠실이니까 제이고. 나 잠시만. 계속 말했지만 이렇게. 아니야, 2002는 2002년이 아니야. 2002 월드컵. 2002잖아. 그럼 이거를 다 더하면 4야. 근데 우리 항상 공개적으로 발표할 때 JM이 무조건 4번째야. 뭔 소리야? 그러니까 나 솔직히 힌트는 딱 맞을 것 같긴 해. 2002는 누가 봐도 2002년생을 나타내는 말이야. 건우야, 진짜 이거 확실해. 한번 같이 보자. 잠깐만. 확실해? 살게. 너 살 거야? 20개. 10개. 20개. 10개. 20개. 중고잖아. 중고. 난 그냥 여기다 딱 줄게요. 가져가면 종이 줘야 돼. 좀 더 가까이 봐요. 잠깐만. 어차피 곧 죽을 사람한테 팔아서 뭐하나. 왜냐면 칩이 많아지니까. 자, 이제 다시 칩을 따기 위한 인디언 포커를 시작하겠습니다. 자, 공개하겠습니다. 하나, 둘, 셋. 도현님 먼저 상대할 플레이어를 선택해주세요. 건우 씨로 가겠습니다. 카드 드리겠습니다. 하나, 둘, 셋. 아주 좋은 숫자들이 나왔구만. 3. 4. 자, 도현님께서는 예측을 하실 수 있습니다. 오. 하나, 둘, 셋. 야, 칩 많다. 네. 하나, 둘, 셋. JM님, 배팅 시작해주세요. 두 개 맞고. 2개 받고 하나 더. 다이. 상호님께서는 카드를 예측해주세요. 5.
5 예측하였습니다. 카드 오픈하겠습니다. 하나, 둘, 셋. 나쁜 놈! 자, 이제 한 분씩 단서방으로 이동하겠습니다. 전 갈 거 있어요? 사지도 못하잖아요. 전 못 가죠. 그래도 이동해 보세요. 혹시 뭐 경찰이면은 그러니까 뭐 내가 말해 힌트 있을 수 있다니까요. 경찰이 3명일 수도 있고 뭐 나라고 난 아닌데 나라고 하더라도 더 있을 수도 있고. 오케이. 지금 제 주머니 안쪽에 10개씩 들어있습니다. 의심을 받지 않으려면 아마 지금 사야 될 것 같은데. 안녕하세요. 근데 생각해보니까 지금 3라운드죠. 3라운드면 30개 필요 없고 어차피 못 사. 가보겠습니다. 네, 상우님 단서방으로 입장해 주세요. 돈이 없었군. 네, 도현님 단서방으로 입장해 주세요. 30개면. 오늘 밤에는 도겸이를 투표할 거예요. 지켜봐 주세요. 네, JM님 네. 단서방으로 입장해 주세요. 돌아오지 마라. 친구 아주 어떻게 생각해? 너네는? 저는 솔직히 말했듯이 뜻을 굳혀. 도움이 아니면 JM을 보내야지 뭐. 어쩔 수 없어. 이번 판에서는 아니 나는 계속 나는 이게 계속 의심돼. 지금까지 이런 힌트들로 봤을 때 내가 보기엔 메이는 병영을 가르친 게 맞아. 짐영은 그냥 갖고. 지민이 메이 둘 중에 솔직히 의심이 갔잖아. 메이였어 네. 처음에. 근데 네, 짐 했는데 짐 마피아였어. 네. 근데 나는 2002와 메이로 봤을 때 난 이 두 명 입장에 의심가. 그지 우리겠지. 0205면. 그래서 지금 뭔가 더 힌트를 너가 안 꺼내면 나는 누구를 뽑아야 될지 모르겠어. 형 힌트도 있잖아요. 나머지 하나. 내 힌트 있지? 그거 뭔데? 그건 알 수 없어. 근데 제이가 있잖아. 그러니까 네, 분명히 뭐 있어. 그러니까 도겸이가 하는 말이 계속 분명히 걸려. 있어. 일단 도겸이를 보내고 봐야겠어. 그리고 저는 아까 말했듯이 도겸이가 아니면 형이에요. 저는 일단 제이가 되게 컸어요. 그리고 형이 건영한테 사기칠 때 아 이 형은 진짜구나. 난 마피아니까 사기친 거지. 아까도 뭐가 있다고 내가 느꼈지만 내가 이걸 보고 더 확신이 들었어. 글씨가 써 있어. 당연히 글씨가 써있겠지. 멤버에. 아 진짜? 멤버의 글씨체? 그래서 내가 지금 뭐가 있다고 100% 확신하는 거라고. 게임이 생각보다 이렇게 쉬운 게임이 아니야. 근데 이미 시간은 오래 지나긴 했어. 그러니까 지났는데 우리가 이런 힌트를 찾은 적이 없잖아. 근데 난 이걸 지금 찾았고. 그러니까 너 뭐 내가 다 의심스럽겠지만 내가 아니라는 건 뭐 내가 죽어도 어필을 해야 되니까 게임이 이렇게 쉬운 게임이 아니야. 맞아 그렇긴 해. 자, 이제 최종 투표 진행하겠습니다. 자, JM님 일어나서 투표해 주세요. 다 일어나 주세요.
사자. 이거? 난 준 거. 어이. 인사드려. 우리 마피아니까. 경찰이잖아 너. 오십니까 형님? 야, 이거 들어야 돼. 이걸 들어야 돼. 오십니까? 도현님의 정체를 발표하겠습니다. 도현님은 경찰이었습니다. 게임이 생각보다 이렇게 쉬운 게임이 아니야. 진짜 경찰이 그게 없을까 미션이? 제이가 내가 아닐 수 있잖아. 제이일 수 있잖아. 2002는 우린데 분명히 뭐 있어. 분명히 있어. 나는 이 단서를 봤을 때 솔직히 도겸이밖에 생각이 안 돼. 전도염이네 그러면. 나 이거 진짜 내가 아까 그래서 내가 너한테 왜 게임 안 끝나? 왜 게임이 안 끝나? 안 끝나네. 경찰이 한 명 더 있나 뭐. 아유. 내 생각에 지금 원래 경찰 우리들밖에 없는 게 맞는데 근데 검명이랑 상호가 들어가다 나왔잖아. 거기서 선택을 한 거야. 마피아 편에 살지 경찰의 편에 살지. 우리 둘이 된 힌트밖에 없는데. 아니야. 아 그럼 여기에서 형네 둘 힌트를 까요. 일단 보여줘봐 그거 먼저. 너 거 먼저. 나를 믿고 일단 그 글씨체를 보여줘봐. 일단 죽은 자가 놓고 간 거니까 공평하게 같이 봐야 된다고 하는 게 맞아. 아마 그거 봐도 크게 달라지지 않을 거야. 근데 형도 공개를 해야 돼요. JM이 공개를 하면. 그럼 너 먼저 공개해. 그럼 나 이거 공개할게. 일단 그걸 보여줘봐. 그 너 거 먼저 보시면 안 돼. 뭐가 다른 거예요? 그냥 둘 다 보여주는 건데. 일단 너는 지금 잠정적으로 여기에 경찰이 있다면 누구로 생각하고 있는 거야? 나는 2002라에서 이 둘 중에 한 명을 무조건 확신했어. 나는 맨 처음에는 2002 내가 맨 처음 저걸 봤잖아. 근데 도겸이라 생각을 안 하고 상우라고 생각을 했어. 어떻게? 왜 그럴 수 있어? 왜 상우라고 생각을 했냐면 어떻게 보면 그냥 단순한 말일 수도 있는데 상우가 이쪽으로 오면서 베인한테 뭐라고 했냐면 뭐라 했어? 나 못 들었어. 경찰 조심하라고 했어. 니 경찰 조심해라. 자기가 경찰이니까. 여기에 대해서 해명할 그 가치도 없어요. 일단 그래. 너가 그 힌트를 여기에 놓음과 동시에 내가 말로써 힌트를 알려줄게. 일단은 근데 내가 먼저 말을 하는데 이 힌트는 지금 들어도 뭔가 새로울 게 없는 힌트야. 근데 나도 이거 솔직히 말해서 글씨체 잘 모르겠어. 파란색. 네? 아니 나도 같이 말하기로 했잖아. 파란색? 나는 경찰입니다. 키읔이라 써져 있어. 난 너라고 생각했어. 처음에 딱 봤을 때. 저요? 이거 누구 글씨라고 보면은 다 누구 글씨로 보여요. JN 글씨라고 본다고 생각하면 JN 글씨라고 보일 수도 있고. 너 거라고 하면 너 거고. 야 근데 파란색이 왜 그거지? 나는 딱 보고 파란색 하자마자 난 병이가 떠올랐어. 베인이 떠올랐어. 베인이 파란색 좋아하니까. 지금 40개가 있어야 저걸 살 수 있죠. 저 지금 딱 20개. 너 몇 개야? 나 12개 있어. 12개? 둘 다 저한테 이걸 다 양보하세요. 저한테 다 주면 제가 진짜 그냥 저도 안 보고 여기 와서 이렇게 펼칠게요. 그 힌트를. 솔직히 저희 여기에서 해도 못 사요 저거. 40개잖아. 그렇지. 못 사지. 오히려 형들한테도 이득이 되는, 저한테도 이득이지만 형들한테도 이득이 되는. 우리는 모두한테 이득이긴 해. 자, 이제 여러분 칩을 따기 위한 인디언 포커를 진행할 텐데 지금 판부터는 승리자에게 2배를 드리겠습니다. 자, 순서를
뽑도록 하겠습니다. 정말 예의 없게 주는구나. 자, 공개하겠습니다. 하나, 둘, 셋. 자, 3을 뽑으신 건우님 먼저 포커를 진행할 플레이어를 선택해주세요. 솔직히 일단 게임을 하기 전에 말하면 나도 상호가 좀 더 의심이 되긴 해. 저랑 하는 게 나아요. 그게 아니면 형이 저거 힌트를 살 수 있는 방법이 없어. 힌트를 할 게 솔직히 거의 다 나온 거라서. 솔직히 저는 진짜 마피아여서 힌트 하나라도 더 얻어야 되는 상황이어서 하는 말이에요. 그냥 누가 어든 나 했으면 제임 골라. 왜냐면 0412도 나, 2002도 나. 근데 제이도 나일 리가 없어. 제이도 나는 말이 안 돼. 저는 상호랑 하겠습니다. 네, 하나, 둘, 셋. 왜 이렇게 떨어? 왜 이러냐? 진짜 왜 이렇게 떨어? 그러니까 진짜 뭔가 게임하는 거 뭔가 걸려있어. 상황 추우면 안 떨어. 진짜? 상황 긴장하면 좀 떨어. 긴장해. 오케이 11개. 형이 진짜 마피아면 여기서 죽지 말고 그냥 해요. 누가 이기던 그게 이득이에요. 자, 건우님 배팅해주세요. 날. 오케이. 상호님께서는 카드를 맞출 수 있는 기회가 있습니다. 7. 7을 주셨고요. 카드 두 분 다 오픈하겠습니다. 하나, 둘, 셋, 오픈. 요. 한 개 떨어졌기 때문에 하나 더 드리도록 하겠습니다. 감사합니다. 제가 선택하면 되는 건가요? 그렇습니다. 제이님께서 선택하시면 되겠습니다. 상호랑 하겠습니다. 네, 두 분 자리 바꿔주시고요. 제이님과 상호님이 인디어 포커를 진행하도록 하겠습니다. 카드 드리겠습니다. 하나, 둘, 셋 하면 올리겠습니다. 하나, 둘, 셋. 배팅 해주세요. 다이 하겠습니다. 바로 다이를 외치시고요. 잠시만. 둘이 경찰이에요? 아니. 난 너를 확신하니까. 앞으로 엎어주십시오. 상호님께서는 카드를 맞추실 수 있습니다. 네, 여기 있습니다. 네, 감사합니다. 이제 단서방으로 이동하도록 하겠습니다. 땡겨와라. 거지였던 제가 부재가 되어 돌아왔습니다. 굉장히 연기한. 보여줘. 어딜 가시나? 어디 가나. 경찰놈. 나쁜 경찰놈. 너는 끝났어. 이걸 보고도 담담하나 보자. 보여줘봐. 영장이다 이놈아. 발뺌해봐. 발뺌해봐. 나는 이게 거짓말 생각해. 발뺌해봐. 왜냐? 얘가 경찰이지? 경찰에 대한 심어놓은 그걸 수도 있어. 그래요. 봐봐, 말해봐요. 도겸이가 경찰이었잖아. 그럼 내가 도겸이를 왜 잡았겠어? 그래서 내가 도겸이를 잡았고. 잠깐. 그래요. 하나 물어봐. 오케이. 이 힌트는 어떻게 얻은 거야? 너가 저거 봐봐요. 거기에 어떻게 있었냐면 딱 이거 하나랑 검정색 펜 하나가 있었어요. 이렇게 하고 딱 앉아서 말했어요. 제가 물어봤어요. 혹시 힌트가 이거 하나밖에 안 남은 거예요? 아니래. 그래서 무슨 말씀하신 게 이제 직업이 궁금한 멤버의 이름, 멤버를 적으면 알려드리겠대요. 그래서 보시면 질문 칸에 검정색 펜으로 제가 JM은 경찰입니까? 라고 물어봤어요. 파란색 펜으로 S라고 적어서 이렇게 했어요.
근데 난 이것도 나도 이걸 반박할 수가 있는 게 너가 반박해. 경찰이면은 이런 알리바이를 충분히 만들 수 있다 생각을 해. 왜냐면 40개니까. 형 안 가봤잖아요. 나는 안 가봤는데 물론 그렇게 할 수 있다 생각을 해. 틀린 말은 아니야. 왜냐? 저기 안에는 너만 들어가 봤으니까. 그렇긴 해. 틀린 말은 아니야. 뭐 그래 여기서부터는 형이 그거예요. 저는 할 거 다 했어요, 진짜로. 근데 나도 도요미를 잡았다, 진짜. 이건 확신한다. 네, 이제 처형 투표를 진행하도록 하겠습니다. 제임님 일어나주시고 투표해주세요. 이제 상우님 일어나서 투표해주세요. 네, 건우님 일어나서 투표해주세요. 네, 전부 다 일어나 주세요. 경찰이야. 오십니까 형님? Congratulations, celebration. 나 이제부터 건우 형 거른다. 진짜 믿을만한 형이 안 된다, 저 형은. 잘 선택해. 제임, 나는 너가 경찰일 거 알고 있어. 근데 나도 이거 솔직히 말해서 글씨체 잘 모르겠어. 이 자식 경찰이야. 이 친구를 의심했어. 이 두 친구를. 난 너라고 생각했어. 처음에 딱 봤을 때. 아 진짜 이거 확실해. 바꿔. 근데 나도 도요미를 잡았다 진짜. 난 너를 확신하니까. 난 마피아니까 사기친 거지. 우리 둘만 남았구만. 역시 우린 인연이 있었어. 이렇게 마주보고 처음에 시작했지만 지금은 바뀌어있지. 뭐 상관없어. 이제는 운명만이 우리의 목숨과 이 칩들을 가르겠지. 이제 최후의 승자를 가르기 위한 러시안 룰렛을 진행하겠습니다. 굉장히 무섭구만. 장난 아닌데. 하나, 둘, 셋, 오픈. 건우님께서는 먼저 쏘실지 나중에 쏘실지를 선택하시면 되겠습니다. 먼저 쏘시게. 마피아들은 저런 리볼버 사용하지 않아. 마피아는 같은 마피아도 못 알아보고 이 나쁜 형아야. 그럼 이제 나? 나 럭키가이야. 하늘이 보이는구만. 다음 차례 때 하늘이 보이는구만. 장전을 하시오. 아, 이거 나일 것 같은데. 아. 축하하네. 속여서 미안하네. 난 사지 않았다네. 넌 큰일 났어. 사기꾼이 내 힌트를 가로채갔네. 속여서 미안하네. 내가 이긴 것 같구려. 리볼버는 6발이기 때문에. 마지막으로 할 말은? 미안하다, 김상우이.
집어라 제일. 이게 어떻게 된 건지 모르겠네 이거. 이게 나인가? 이 바늘이 보이는 것 같은데. 오이 건드리지 마시게. 고맘. 이거 무섭다. 와 근데 좀 억울하게. 멸치 포겠다. 이 자식들. 와 건드리지도 않았는데 터졌어. 뭐 이 칩은 제가 다 가져가는 걸로 하겠습니다. 축하한다. 고맙다. 어서 마피아들이나 만나라고. 역시 사람은 잔머리가 좋아해. 에이 멍충이. 진짜 너는 야나 상호야 너 벌로 분명히 자고 있을게. 왜 그랬어요? 상품이구나. 뭐 많이 준비되어 있는데? 최종 승리하신 JM님 축하드립니다. 감사합니다. 다 제 건가요? 다 JM 겁니다. 감사합니다. 뭐야? 그냥 다 핫팩이었으면 좋겠다. 뭐야? 신문지? 이게 뭐지? 왜 다 신문지로 사졌지? 현금 아니야? 에이. 진짜요? 힌트에 그게 있었네. 고깃집에서 만나자. 야, 오늘 파티다. 아 고맙다 제이. 제이 고맙다. 잘 먹을게. 감사합니다. 승리. 경찰들 파티다!